ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާއަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު މިހާރު ހުންނެވީ ތާއަތޮޅުގެ ވިލުފުށީގަ. އަދި މި އެ ރަށުގަ ތަފާތު އެކި މަޝްރޫޢުތަކެއް ފެށުމުގެ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ. މި ހިސާބުން މި މަޝްރޫޢުތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ތާ ވިލުފުށިން އަޅުގަނޑުމެންގެ ޖަރނަލިސްޓް ޝާޒިޔާއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ ވިލުފުއްޓަށް މިވަގުތު މި ސަރަހައްދަށް ވެސް ހަމަ އެންމެ މުހިއްމު މަޝްރޫޢެއް ގޮތުގަ ފާހަގަކުރެވޭ ވިލުފުށީ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިން ހިއްކުމާ އަދި ހަމަ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ހަވާލުކުރުމުގެ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގަ ކުރިއަށްދާނީ މިކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. އެގޮތުން މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާއާ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑާ ދެމެދު މިކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރާނެ. އަދި ހަމަ އަމަލީ ގޮތުން މި މަސައްކަތް ފައްޓަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މި ރަސްމިއްޔާތު ކުރިއަށްދާ ސަރަހައްދަށް ވަޑައިގެންފަ. މި އެއާޕޯޓްގަ ތަރައްގީ ކުރެވޭ ރަންވޭއަކީ 1800 މީޓަރުގެ ރަންވޭއެއް. އަދި ހަމަ މި މަސައްކަތް 2 އަހަރާ 6 މަސްދުވަހުގެ ތެރޭގަ ނިންމާނެ ކަމުގެ ޔަގީންކަން ރޭ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކޮށްލެވުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރަށުގެ ރައްޔިތުންނަށް ދެއްވާފަ. މި މަޝްރޫޢު ވެގެން ދާނީ މިރަށުގެ ދެމެހެއްޓެނިވި ތަރައްގީއާ އަދި ހަމަ ރަށުގެ އިޤްތިޞާދާ ގުޅިފަވާ ވަރަށް މުހިއްމު މަސައްކަތަކަށްކަން ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދެނީ ވިލުފުށި އެއާޕޯޓް ތަރައްގީކޮށް އޮޕަރޭޓް ކުރުމަށް ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމަށް މި ބާއްވާ ރަސްމިއްޔާތު އަދި ބިން ހިއްކުމުގެ މަސައްކަތް ފެށުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. خلق السماوات والأرض بالحق. تعالى عما يشركون. خلق الإنسان من نطفة فإذا هو خصيم مبين. والأنعام خلقها لكم فيها دفء ومنافع ومنها تأكلون. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ، ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، ތާ ވިލުފުށީ ކައުންސިލްގެ ރައީސް، ތާ ވިލުފުށީ ކައުންސިލްގެ މެމްބަރުން، ތާ ވިލުފުށީ ލޮބުވެތި ރައްޔިތުންނާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ތާ ވިލުފުށީ އެއާޕޯޓް ތަރައްގީކޮށް، އޮޕަރޭޓް ކުރުމަށް އެމްއޭސީއެލްއާ ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމާ، ތާ ވިލުފުށީ ބިން ހިއްކުމާ އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ ދަންނަވަން. ތާ ވިލުފުށީ އެއާޕޯޓް ތަރައްގީކޮށް، އޮޕަރޭޓް ކުރުމަށް ވެވޭ އެއްބަސްވުމުގަ ސޮއިކުރެވުމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު މޫސާ ޒަމީރު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ ވަޒީރު އަދި ސީއީއޯ. މިއޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ މުހިއްމު ނަންބަރު، ތ. ވިލުފުށީ ބިން ހިއްކުމާ އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ، ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު އަދި ތ. ވިލުފުށީ ކައުންސިލްގެ ރައީސަށް އަދަބުވެރިކަމާއެކު ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ވަޒީރު، ސީއީއޯ، ދާއިރާގެ މެމްބަރު އަދި ކައުންސިލްގެ ރައީސް. ތ. ވިލުފުށީ ބިން ހިއްކުމާ އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދިޔަ ހަފްލާގެ ގްރޫޕް ފޮޓޯގަ ބައިވެރިވެދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު، ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަދި ތ. ވިލުފުށީ ކައުންސިލްގެ ރައީސަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ތ. ވިލުފުށި އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ ކަމާ ގުޅޭ މަސައްކަތްތައް އަމަލީ ގޮތުން ފެށުން. އަދި ހަމަ މި މަސައްކަތް އެމްއޭސީއެލްއާ ހަވާލުކުރުން އެކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި އެއްބަސްވުން ޤާއިމްކޮށްފަ މިވަނީ މާލީ ކަންތައްތަކާ އަދި ހަމަ މި ޕްލޭންއާ ބެހޭ ވުޒާރާއާ އަދި އޭގެ އިތުރަށް އެމްއޭސީއެލްއާ ދެމެދު. މި ޕްރޮޖެކްޓްގެ ހުރިހާ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާނީ އެއާޕޯޓްސް ކުންފުންޏާ ހަވާލުކޮށްގެން. އެގޮތުން ވިލުފުށިން މި ކަމަށްޓަކާ މި އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ބިން ހިއްކުމުގެ މި މަސައްކަތާ އަދި ހަމަ އެއާޕޯޓަށް ބޭނުންވާ އެންމެހާ އިމާރާތްތަކާ ވަސީލަތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ސަރުކާރުން މި ކުރިއަށް ގެންދަވަނީ އެމްއޭސީއެލްއާ ހަވާލުކޮށްގެން. މިރަށުގަ ދެން އޮންނާނީ ހަމަ މިރަށުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އެއާޕޯޓްގެ ބިން ހިއްކުމުގެ މަސައްކަތަށް ބަލާލާއިރުގަ އެ މަސައްކަތާ އަދި ހަމަ އެއާޕޯޓްގެ ތަރައްގީއަށް މި ބޭނުންވާ އެންމެހާ މަސައްކަތްތައް 2 އަހަރާ 6 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާނެ ކަމުގެ ޔަގީންކަން ރޭ ރައީސުލްޖުމްހޫރިއްޔާ ވިލުފުށީގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މި ދެއްކެވި ވާހަކަފުޅުގަ އެ ޔަގީންކަން މިރަށުގެ ރައްޔިތުންނަށް ވަނީ ދެއްވާފަ. މި އެއާޕޯޓާއެކީގަ ވިލުފުށީގެ އިތުރަށް މި ސަރަހައްދުގަ ތ. އަތޮޅުގަ ދެން މި ހިމެނޭ ރަށްތަކަށް ވެސް ހަމަ ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިގެން ދާނެކަން ފާހަގަކުރައްވާފަ. އެގޮތުން ހަމަ ދަތުރުފަތުރަށް މި ލިބޭ ލުއިކަމުގެ އިތުރަށް މި ރަށްތަކުގަ މި ސަރަހައްދު އިޤްތިޞާދީ ގޮތުން ކުރިއަރައިން ދިއުމަށް ވެސް ބޮޑު ކުރިއެރުމަކަށް ވާނެކަން ފާހަގަކުރައްވާފަ. އެގޮތުން ރަށަށް މި އަންނަ ކުރިއެރުންތަކާ އަދި ހަމަ ފަތުރުވެރިކަން ފަދަ އެކިއެކި ވިޔަފާރިތައް ފުޅާވެ ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރުވެގެން ދާނެ މަޝްރޫޢަކަށް މި މަޝްރޫޢު ވެގެން ދާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. މީގެ ބައެއް ތަފްސީލްތަކަށް ބަލާލާއިރުގަ ހަމަ މި ރަށުގަ ތަރައްގީ ކުރެވިގެންދާ އެއާޕޯޓަކީ 1800 މީޓަރުގެ ރަންވޭއަކާ އެކީގަ ތަރައްގީ ކުރާ މަސައްކަތެއް. އަދި ހަމަ އެމްއޭސީއެލްއާ މި މަސައްކަތް ހަވާލުކުރެވިގެން ދިޔަ އެއްބަސްވުމުގެ ދަށުން އެއާޕޯޓްގެ ރަންވޭއާ ޓާމިނަލްއާ ފަޔަރ ބިލްޑިންގާ އަދިވެސް ހަމަ ޓެކްސީވޭއާ އެއާޕޯޓާ ގުޅިގެން ހަމަ ތަރައްގީގެ ގޮތުން މި ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާނީ އެމްއޭސީއެލްގެ ފަރާތުންކަން ފާހަގަކޮށްލަން. މި މަސައްކަތް 2 އަހަރާ ބައިގެ ތެރޭ ނުވަތަ ސަރުކާރުގެ މި ދައުރުގެ ތެރޭގަ ނިންމާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. ކުރިއަށް ދެން މި އޮންނަނީ މި ރަށުގަ މި ވިލުފުށީގެ 30 އެނދުގެ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށަކީ އާބާދީ ބޮޑު ރަށަކަށް ވުމާ އެކީގަ ހޮސްޕިޓަލެއްގެ ބޭނުން ހަމަ އިންތިހާއަށް އޮތްކަން ފާހަގަކޮށްލެވޭ. މިހާރުގެ މި ރަށުގަ މި ހިންގާ ސިއްހީ ހިދުމަތް ދިނުމަށް ބަލާލާއިރުގަ ވަސީލަތުގެ ގޮތުންނާ އަދި ހަމަ އިންސާނީ ވަސީލަތްތައް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ވެސް މިއޮތް އެންމެ ބޮޑު ހުރަހަކީ ހަމަ ޖާގަޔާ ވަސީލަތުގެ ދަތިކަން. އެހެންކަމުން 30 އެނދުގެ މި ހޮސްޕިޓަލް ތަރައްގީ ކުރެވިގެން ދާއިރުގަ ޖާގައިގެ ގޮތުން މި އޮތް ދަތިކަން އެގޮތުން ހަމަ އެނދު އިތުރު ކުރުމާ އަދި ހަމަ ކޮންސަލްޓަންސީ ރޫމްތައް އިތުރު ކުރުމާ އަދި އެއާ އެކުގަ ސްޕެޝަލިޓީ ޑޮކްޓަރުންގެ ޚިދްމަތްތައް ވެސް ސަރުކާރުން ހަމަ މިގޮތަށް މި ތަރައްގީ ކުރެވޭ ހޮސްޕިޓަލްތަކަށް އިތުރުކުރުން އެބަ ކުރިއަށް ގެންދޭ. އަދި ރަށްރަށުގަ އާއްމުކޮށް ސިއްހީ ޚިދުމަތް މި ބޭނުންވާ އެކި އެކި ޚާއްޞަ ޑޮކްޓަރުންގެ މި ފަރުވާ ނުވަތަ ޚާއްޞަ ޑޮކްޓަރުން އެ ރަށްރަށުގަ ބައްލަވާ ގޮތަށް ޚިދުމަތްތައް އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މި މަޝްރޫޢުތަކުގެ ތެރެއިން ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލަން. މި ވިލުފުށީގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ މި ރަސްމިއްޔާތަށް ފަހު ދެން މި ރަށުގަ އޮންނާނެ މި ރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން. އެގޮތުން އޭޓީއެމް ބަހައްޓާ އިމާރާތުގަ އަދި ހަމަ އޭޓީއެމް މެޝިން ބެހެއްޓުމުގެ މަސައްކަތް ނިމިފައިވާއިރު މި ޚިދުމަތް މި ރަށުގަ ފައްޓަވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ވިލުފުށި އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން މި ދަނީ ވިލުފުއްޓަކީ 2004 ވަނަ އަހަރު މި ކުރިމަތިވި ސުނާމީ ކާރިސާގަ ހަމަ ވަރަށް ބޮޑު ގެއްލުމެއް ލިބުނު ރަށެއްކަން. ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރުގަވެސް އެންމެ ބޮޑު އެއް ގެއްލުމެއް ލިބުނު ރަށުގެ ގޮތުގަ މި ރަށް ފާހަގަ މި ކުރަނީ. އެހެންކަމުން އެ އަހަރު މި ރަށުގެ ރައްޔިތުން އެހެން ރަށްތަކަށް ބަދަލުކޮށް، ރަށް ތަރައްގީކޮށް، 2009 ވަނަ އަހަރު މި ރަށުގަ އަލުން މި ރަށުގެ ރައްޔިތުން ރަށަށް ބަދަލުކޮށް، އާބާދުކުރުމުގެ މަސައްކަތްތައް ފަށާފަ ވަނީ. މިއާ އެކު އެކީގަ ހަމަ މި ރަށަށް ބޭނުންވާ ތަރައްގީގެ މުހިއްމު ގިނަ މަޝްރޫޢުތަކެއް ސަރުކާރުން މިދަނީ ރަށުގަ ކުރިއަށް ގެންދަމުން. އަދި ރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުތަކަށް ބަލާލާއިރުގަވެސް ރަށުގެ ތަރައްގީއަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އިޢުލާން ކުރެވިގެން މިވަނީ ގޮއްސަ. މި މަސައްކަތުގެ ތެރެއިން ވެސް އެންމެ އިސްކަންދޭ މަސައްކަތެއްގެ ގޮތުގަ އެއާޕޯޓާ އަދި ހަމަ ހޮސްޕިޓަލްގެ މި މަސައްކަތް ހިމެނިގެން ދާކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފައި. އެގޮތުން ހޮސްޕިޓަލް ތަރައްގީ ކުރުމުގެ މި މަސައްކަތް ވެސް މަސައްކަތް ފެށި 18 މަސް ދުވަހުގެ ތެރޭގަ ހަމަ މި ކޮންސްޓްރަކްޝަނާ ގުޅޭ ހުރިހާ މަސައްކަތްތަކެއް ނިންމާ ހޮސްޕިޓަލް މި ރަށުގެ މި ޚިދުމަތްތައް ފެށިގެން ދާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ވަނީ ހަމަ ރަށުގެ ރައްޔިތުންނަށް ދެއްވާފަ. އަދި މިއާ އެކު އެކީގަ ރަށަށް މިހާރަށް ބޭނުންވާ ޚިދުމަތްތަކުގެ ތެރެއިން ސިއްހީ ޚިދުމަތް ތަރައްގީ ކުރުމަށްޓަކާ ކުޑަކުދިންގެ ޚާއްޞަ ޑޮކްޓަރަކާ އަދި ހަމަ އަންހެނުންގެ ޚާއްޞަ ޑޮކްޓަރެއްގެ ޚިދުމަތް ވީހާވެސް އަވަހަށް މިރަށަށް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަވާ ދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ހަމަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އެގޮތުން ހަމަ އެމަނިކުފާނު މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ގެނެސްދޭނީ މި ރަށުގަ މި ތަރައްގީ ކުރާ 30 އެނދުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. މިއަށް ފަހުގަ ދެން މި ރަށުގަ އޮންނާނީ މި ރަށުގެ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފެށުމަށް މި ބޭއްވުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ ވިލުފުށީގަ 30 އެނދުގެ ހޮސްޕިޓަލެއް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. މި ހޮސްޕިޓަލްގެ މަސައްކަތް 18 މަސް ދުވަހުގެ ތެރޭގަ ސަރުކާރުން ނިންމާނެ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس من الجنة والناس. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ވިލުފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ތާ ވިލުފުށީ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ 30 އެނދުގެ ހޮސްޕިޓަލުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ޙަފްލާ ފައްޓަވާ ދެއްވީ ވިލުފުށީ ސްކޫލް ގްރޭޑް 10އިން އޭގެ ދަރިވަރު އައްމާރު ބިން މުޙައްމަދު އަދުހަމް. ކުރިއަށް ދެން އޮތީ ވިލުފުށީ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ވިލުފުށީ ހޮސްޕިޓަލް އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުން. ވިލުފުށީގެ 30 އެނދުގެ ހޮސްޕިޓަލް އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓާ އޮފް ހެލްތް އޮނަރަބަލް އަލްފާޟިލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. އަރިހުގަ ވަޑައިގަންނަވާނީ އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔަރޑް އަޙްމަދު ސައުދީ. އަދި ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޙަސަން ވަޙީދު، އަދި ވިލުފުށީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސެން ޖަބީން. ޝުކުރިއްޔާ ވަޒީރު. އަދި މިހާ ހިސާބުން މި އުފާވެރި ޙަފްލާ ނިމުނީ. ވިލުފުށީ ރައްޔިތުންގެ އުއްމީދުތައް ހަގީގަތަކަށް ހެއްދެވުމަށް ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ ވިލުފުށީގަ 30 އެނދުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބޭއްވި ރަސްމިއްޔާތު. ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރަށުގަ ދެން ކުރިއަށް އޮންނާނީ ރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށްޓަކާ ހަމަ މި ޤާއިމްކޮށްފަވާ އޭޓީއެމްގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފައްޓަވާ ދެއްވުން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދިޔުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި މި ހޮސްޕިޓަލްގެ މަސައްކަތަށް ބަލާލާއިރުގަ މި ހޮސްޕިޓަލް ވެގެން މި ދަނީ ރަށުގަ ސިއްހީ ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ މިވަގުތު ހަމަ ރައްޔިތުން އެންމެ ބޭނުންވާ އެއް މަސައްކަތުގެ ގޮތުގަ ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ހޮސްޕިޓަލް ތަރައްގީކުރުމުގެ މަސައްކަތް ސަރުކާރުން ހަވާލުކޮށްފަ މިވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕަނީ، އެމްޓީސީސީއާ. މި މަސައްކަތް ގާތްގަނޑަކަށް 18 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާ ރައްޔިތުންނަށް ޚިދުމަތް ދެވޭވަރަށް ހުރިހާ މަސައްކަތްތަކެއް ނިމިގެން ދާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ރޭ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ މި މަސައްކަތް ވެގެން ދާނީ މިއަހަރުގެ ކުރިއަށް މިއޮތްތާ އަދި ހަމަ އަންނަ އަހަރުގެވެސް އެންމެ އިސްކަންދީގެން މިރަށުގަ ކުރިއަށް ގެންދެވޭ މި ދެ މަޝްރޫޢުގެ ތެރޭގަ ހިމެނޭ މަސައްކަތަކަށްކަން ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފައި. އަދި މިހާރުވެސް މި ވަގުތަށް މި ބޭނުންވާ މުހިއްމު ޚިދުމަތްތައް ތަރައްގީކޮށްދެއްވާނެ ކަމަށް ރައީސްގެ ވާހަކަފުޅުގަ ވިދާޅުވެފައިވާއިރު، އަންހެނުންގެ ޑޮކްޓަރަކާ އަދި ހަމަ ކުޑަކުދިންގެ ޑޮކްޓަރެއްގެ ޚިދުމަތް ރަށުގަ ވަރަށް އަވަހަށް ފެށިގެން ދާނެކަން އެމަނިކުފާނު އެ ޔަގީންކަން ވަނީ ރައްޔިތުންނަށް ދެއްވާފަ. މީގެ އިތުރަށް މިރަށުގަ އެންމެ ފުރަތަމަ މިއަދު މި ގެންދެވީ ވިލުފުށީ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިން ހިއްކުމާ އަދި ހަމަ އޭގެ އަމަލީ މަސައްކަތް އެމްއޭސީއެލްއާ ހަވާލު ކުރުމުގެ މި މަސައްކަތްތައް. މި ޕްރޮޖެކްޓަށް ބަލާލާއިރުގަ މި ޕްރޮޖެކްޓް ވެގެން މިދަނީ ރަށުގެ ތަރައްގީއާ މިވަގުތަށް އެންމެ ބޮޑަށް ގުޅިފަވާ މަޝްރޫޢުގެ ގޮތުގަ. މި މަސައްކަތް ގާތްގަނޑަކަށް 2 އަހަރާ 6 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާ ޚިދުމަތަށް ގެންނާނެކަން ނުވަތަ އެއާޕޯޓް ރައްޔިތުންނަށް ބޭނުން ކުރެވޭ ގޮތަށް ހުޅުވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. މި އެއާޕޯޓްގަ މި ތަރައްގީ ކުރެވޭ ރަންވޭއަކީ ގާތްގަނޑަކަށް 1800 މީޓަރުގެ ރަންވޭއެއް. އަދި އެއާޕޯޓް ތަރައްގީ ކުރެވިގެން ވެސް މިދަނީ އެންމެ ޒަމާނީ ފެންވަރަކަށް ފާހަގަކޮށްލެވޭ. ސަރުކާރުން ދާދި ފަހުން މިވަނީ ރާއްޖޭގެ ހުރިހާ އެއާޕޯޓްތައް އަތޮޅުތަކުގަ މި ހިނގާ އެއާޕޯޓްތައް ވެސް އެމްއޭސީއެލްއާ، މީގެ ކުރިން ރީޖަނަލް އެއާޕޯޓްސްގެ ދަށުން މި ހިނގަމުން އައި އެއާޕޯޓްތައް އެމްއޭސީއެލްއާ ހަވާލު ކުރުމަށް ނިންމާ އޭގެ މަސައްކަތްތައް ފަށާފަ. އަދި މިއާ އެކު އެކީގަ އެމްއޭސީއެލުން މި ދަނީ ހަމަ އެއާޕޯޓްތައް ތަރައްގީ ކުރުމަށްޓަކާ އެއާޕޯޓްތަކަށް މި ދިމާވެފައިވާ ދަތިތައް ބަލާ އެ ރަށްރަށަށް ގޮސް އެ ދަތިތައް ދެނެގަނެ އެކަންކަން ހައްލު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ފަށާފަ. މީގެ ދަށުން ސަރުކާރުން މި މަސައްކަތުގެ ދަށުން އަލަށް މި ތަރައްގީ ކުރެވޭ އެއާޕޯޓްތަކުގެ މަސައްކަތްވެސް މިހާރު ހަވާލު ކުރަމުން މި ގެންދަނީ ހަމަ އެމްއޭސީއެލްއާކަން ފާހަގަކޮށްލަން. އަދި ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ މިރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރި ކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާ އެކީގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ތާ އަތޮޅުގެ 13 ރަށަކަށް، މީހުން ދިރިއުޅޭ 13 ރަށަށް އެބަ ވަޑައިގަންނަވާ. އެގޮތުން ހަމަ މި ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ ތަރައްގީގެ މަޝްރޫއުތައް ފެއްޓެވުމާ އަދި ހަމަ ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ އެއްބަސްވުމުގަ ސޮއި ކުރުން ފަދަ، މިފަދަ ވަރަށް ގިނަ މުހިއްމު ކަންތައްތަކެއް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލަން. އަދި މި ދަތުރުގަ މިހާތަނަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ތާ އަތޮޅުގެ ތިން ރަށަކަށް ވަޑައިގެންފަ. އަދި ހަމަ އޭގެ އިތުރަށް އިތުރު ތިން އަތޮޅެއްގެ މީހުން ދިރިއުޅޭ ރަށްތަކަށް ވެސް އެމަނިކުފާނު ވަޑައިގެންފަވޭ. އެގޮތުން ވާވު އަތޮޅާ، ފާފު އަތޮޅާ، އަދި ހަމަ މީމު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ރަށްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަޑައިގެންފަ. އަދި މިހާރު މި ކުރިއަށްދަނީ ތާ އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ވިލުފުށީގެ ތަރައްގީއަށް މި ފެށިގެންދާ މަސައްކަތް އިފްތިތާޙުކޮށްދެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގަންނަވާފަ. އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ގެނެސްދެނީ މިރަށުގެ އޭޓީއެމް ތަރައްގީކޮށް އެ ޚިދުމަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ރަށުގެ ލޯބިވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ މިރަށަށް ވަރަށް ތާރީޚީ ދުވަހެއް. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ވިލިފުށީ ބްރާންޗްގެ ބިންގާ އެޅުމަށާ މިރަށުގަ އޭޓީއެމް ޚިދުމަތް ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތެއް. އާދެ، މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ހިންގާ ޕްރޮޖެކްޓަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުން މަތިން ހިންގޭ ޕްރޮޖެކްޓެއް. މި ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިއުމުގަ ބީއެމްއެލްއަކުން ރަށުގެ ސައިޒަކަށް ނުބަލާނެ. މީހުން ދިރިއުޅޭ ވަރަކަށް ނުބަލާނެ. އަޅުގަނޑުމެންނަށް ދިވެހި ގައުމުގެ ލޮބުވެތި ކޮންމެ ރައްޔިތަކީ ވެސް ރައްޔިތެއް. ގައުމީ ބޭންކު، ދިވެހިންގެ ބޭންކު، ބޭންކަކަށް ވަނީ އަޅުގަނޑުމެން ހުރިހާ ކަސްޓަމަރުންނަށް ޚިދުމަތް ކުރާތީ. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ޕްރޮޖެކްޓް ހިނގާނެ ހާ އަލިފުން ފެށިގެން ސީނާ ހިސާބަށް މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އޭޓީއެމް ގާއިމް ކުރާނެ. އާދެ، މި ރަސްމިއްޔާތުގަ ދެން މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސުން މިރަށުގަ ގާއިމްކުރާ އާ ބްރާންޗުގެ ބިންގާ އެޅުން. އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ ޒަމީރު އަދި ޗެއާޕާސަން، އަޅުގަނޑުމެންގެ ސީއީއޯ، އެމްޕީ އަދި ކައުންސިލް ރައީސަށް. ޝުކުރިއްޔާ. އާދެ، މި ބްރާންޗުގެ ސަބަބުން ވެސް މި ރަށަށް ބޭންކިން ޚިދުމަތް އާ ފުރިހަމަކަމާއެކީގަ މި އައީ. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތުގަ ދެން އޮތީ މި ރަށުގެ އޭޓީއެމް ޚިދުމަތް ތައާރަފް ކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެމުން އަޅުގަނޑު މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުގަ ވަޑައިގަތުމަށް ޗެއާޕާސަން، ސީއީއޯ، އެމްޕީ އަދި ކައުންސިލް ރައީސަށް ދަންނަވަން. ދެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ތާ ވިލިފުށީގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތާ އަދި ހަމަ ބީއެމްއެލްގެ ބްރާންޗެއް މިރަށުގަ މި ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމާ މި ބާއްވާ ރަސްމިއްޔާތު. މިރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާ ދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އޭގެ އިތުރަށް މިރަށުގަ ބޭންކިން ޚިދުމަތްތައް ފުޅާ ކުރުމަށްޓަކާ އަދި ހަމަ ރައްޔިތުންނާ ގާތުން އެ ޚިދުމަތް ދިނުމަށްޓަކާ މިރަށުގަ ބީއެމްއެލްގެ ވިލިފުށި ބްރާންޗް ތަރައްގީ ކުރުމުގެ ބިންގާ އެޅުން ވެސް މިވަނީ ކުރިއަށް ގެންދަވާފަ. ސަރުކާރުގެ އަމާޒެއް އަދި ހަމަ ސިޔާސަތެއް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެއް ހަމައެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ލިބިގެން ދިޔުމަކީ އަދި ހަމަ ބޭންކިންގެ ޚިދުމަތްތައް ފުޅާވެ ލުއިފަސޭހަވެގެން ދިޔުމަކީ. އަދި މިރަށުގަ މުހިއްމު ތިން މަޝްރޫއެއްގެ މަސައްކަތް ސަރުކާރުން މިވަނީ އިފްތިތާޙް ކޮށްދެއްވާފަ. އޭގެ ތެރެއިން ހަމަ މި ކުރިއަށް ދިޔައީ ބީއެމްއެލްގެ ޚިދުމަތް ނުވަތަ އޭޓީއެމްގެ ޚިދުމަތް ވިލުފުށީގަ ފެށުން. ޝުކުރިއްޔާ. ދެން މިއޮތީ ބީއެމްއެލްގެ ފަރާތުން ދެން އޮންނާނީ ބީއެމްއެލްގެ ފަރާތުން ކައުންސިލަށް ހަނދާނީ ފިލައެއް އެރުވުން. މި ފިލާ ކައުންސިލާ ހަވާލުކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ފިލާ މި ހަވާލުކޮށްދެއްވަނީ ރަށުގެ ކައުންސިލާ. އަދި ބޭންކިން ހިދުމަތަށް ބަލާލާއިރުގަ މިހާތަނަށް 12 އަތޮޅެއްގަ ބޭންކިންގެ ހިދުމަތްތައް މިވަނީ ފުރިހަމަކޮށްފަ ނުވަތަ އޭޓީއެމް 12 އަތޮޅެއްގަ ބެހެއްޓުމުގެ މަސައްކަތް މިހާރު މިވަނީ ނިމިގެން ގޮސް. އަދި ސަރުކާރުގެ އަމާޒަކީ ކުރިއަށް މިއޮތް 3 މަސް، ކުރިއަށް މިއޮތް 6 މަސް، މިއަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ހަމަ މި ހިދުމަތްތައް ފެށުން. އަދި ހަމަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތްތައް އަންނަ އަހަރުގެ މާޗް މަހާ ހަމަޔަށް ދާއިރުގަ މުޅިން ހުރިހާ ރަށެއްގަ ނިމުން. ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަނީ ކަނޑޫދޫއަށް. ކަނޑޫދޫއިން ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ އެރަށުގަ ކުރިއަށްދާ ކަންތައް ގެނެސްދޭނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ވިލުފުއްޓަށް ވަޑައިގެން އެ ވިލުފުށީގަ މި ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތާ އަދި ބައެއް ޚިދުމަތްތައް ޤާއިމްކުރުމުގެ މަޝްރޫޢުތައް، މި ޤާއިމްކުރުމުގެ ރަސްމިއްޔާތުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ. އެގޮތުން ވިލުފުށީގެ އެއާޕޯޓަށް ބޭނުންވާ ބިން ހިއްކުމާ އަދި މީގެ އިތުރުން އެ އެއާޕޯޓް ތަރައްގީކޮށް އޮޕަރޭޓް ކުރުމަށް ހަވާލު ކުރުމުގެ ރަސްމިއްޔާތު މިވަނީ ބާއްވާފަ. މި އެއާޕޯޓަކީ މި އެމްއޭސީއެލްއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ މި ހޮސްޕިޓަލް، ވިލުފުށީގެ ހޮސްޕިޓަލްގެ ބިންގާވެސް މިވަނީ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުއްވާފަ. އަދި މީގެ އިތުރުން އޭޓީއެމް ޚިދުމަތްވެސް އެރަށުގަ ފަށާފަވާއިރުގަ އެރަށުގަ ބީއެމްއެލްގެ ބްރާންޗެއް ގާއިމް ކުރުމަށްޓަކާ ބިންގާ މިވަނީ އަޅުއްވާފަ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ވަޑައިގެންނަވަން ހަމަޖެހިފަ މިވަނީ ކަނޑޫދޫއަށް. ކަނޑޫދޫއަށް ވަޑައިގެންނެވުމުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ކަނޑޫދޫއިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތަކާ އަދި ކަނޑޫދޫގަ މި ރާވާފަވާ ބައެއް ހަރަކާތްތައް އަދި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.